무호흡증이 좀 완전히 개선이 되나요? 완전히 없어지는 개념은 아니고 네. 양압기는 안경이라고 생각하시면 돼요. 이게 네. 수술처럼 코 구조를 네. 완전히 바꿔주는 게 아니기 때문에 잘 때 공기를 넣어서 기도를 확보해 주는 거거든요. 네. 양압기를 안 쓰면 똑같아요. 안경도 쓰다가 안 쓰면 안 보이는 것처럼 네. 양압기도 쓸 때만 효과 있다고 생각해 주시면 되고, 네. 보통 그러면은 어차피 안 쓰면 또 돌아오는데 왜 굳이 써야 되냐 이렇게 묻는 분들이 있거든요. 양압기를 안 쓰면은 수면 무호흡 때문에 몸속에 산소가 없어지니까 이게 쌓이게 되면은 뭐 고혈압, 심장병, 합병증들이 올 수 있어요. 그런 걸 예방하기 위해서 써주는 거니까 양압기는 꾸준히 써주시면 될 것 같습니다. 알겠습니다. 네.